팬분들께 받은 사랑이 너무 많잖아요. 而且我们台湾的歌迷们给我们的爱真的是很多。 오늘 그럼 다 보여드리죠. 那今天就全部秀出来好了。 조미 앞에서 봐서 조미 앞에서 봐. 조미가 잘 크니까. 周密，你就站在前面，因为你个子最高。我可以不用付钱吗？ 제가 일단 조미 먼저 조미 앞에서만 쓰자 우리가. 周密也要。 조미 같이. 啊，周密旁边我站好了。 그렇죠. 술 벗어. 10元快脱。 我穿了立旭的鞋子。조미 와서 조미. 周密你就站好。 조미가 정확히 키가 187, 188, 186. 周密的身高是186。 자, 멤버들 다 제 뒤로 오세요. 다 뒤로 오세요. 团员们都到我后面来。 我是183, 182. 네, 시원씨 나오세요. 네, 조미가 커. 자, 규현. 나쁘지 않아. 还不错哦。 자, 똑바로 서서 장남씨. 站好，请站好。 나쁘지 않아. 좋아. 也不赖，也不赖。 저 보기 잘 들어. 我的脖子很短呐。 툭 치고 나고요. 下巴放下来。 잠시만요. 잠깐만, 얘 머리. 他的头发太高了。 아이, 머리 망가지게 하지 마. 不要压我的头发。 자, 똑바로 서야지. 东台要站好啊。 자, 이거 치고. 带声调。 자, 성민. 성민 그대로 있어. 성민 그대로 있고, 자, 성민 씨 왼쪽으로, 조미 씨 왼쪽으로. 리씨. 그리고 연 씨가 조미 씨 앞으로. 再来，立旭站到周密前面。 好快呀，你们！我比东还高哎。 네. 아, 근데 사실은 조미가 워낙 커요. 187 정도 돼요. 其实呢是周密太高了，因为大概186、187。 아니에요. 190 정도 돼요. 是不是他大概195？ 저한테 체감으로 그래요. 对于我来说，就是眼看的感觉上是这样。 근데 여러분 저희 멤버들 슈퍼주니어 되게 귀엽죠? 哎，我们的团员们，你们是不是觉得很可爱啊？ 이게 뭐라고? 这到底是什么嘛？ 키가 중요하지 않아요? 아, 전혀 중요하지 않은데. 身高不重要，完全不重要。 자, 그러면 이제 몸무게 재. 那现在来量那个体重。 사실 다. 全部。 자, 대형 포함해서 한 명씩 재. 来我旁边，每个人都要量一下体重。 자, 이제 시간이 많이 없으니까. 时间
经流逝了很多。 자, 이제 저는 아직 인사를 못 드렸어요. 我还没跟大家说句话哎，你还没讲吗？ 어제 제가 그 호텔에서 昨天我在饭店， 이제 규현 씨랑 같이 밤에 그 호텔에 있는 수영장에 갔거든요. 我和圭贤去了在饭店里面的游泳池， 수영장이 20층 그 위에 이렇게 옥상에 있더라고요. 游泳池在20楼很高的地方， 그래서 이렇게 하늘이 보이는 곳이었는데 是看得到，是露天的，看得到天空的。 이렇게 수영을 하면서 하늘을 보니까 별이 많이 보이더라고요. 在边游泳边看天空，哎，看到了好多的星星， 그래서 그 별을 보면서 看着那些星星， 이 별을 여러분도 집에서 똑같이 보고 있겠구나라는 생각이 들었어요. 想说啊，这些的星星，其实你们应该也在家里都在看着吧。 제가 별에 대고 속삭였거든요. 所以呢，我就对着星星讲了悄悄话。 여러분 보고 싶다고 별에 대고 속삭였어요. 因为我很想你们，所以我就看着星星讲了悄悄话。 여러분 다 들렸어요? 你们有听到吗？ 안 들으셨어요? 啊，没听到哦。 그러면 오늘 밤에 꼭 별을 봐요. 那今天晚上你们一定要看星星哦， 제 코 고는 소리가 들릴 거예요. 一定会听得到我打呼的声音。 아니 사실 농담이고요. 啊，其实是开玩笑的啦。啊，是开玩笑的吗？ 아, 시간이 없어. 어제 你这浪费时间的，说什么玩笑话？ 어제 그냥 수영 열심히 했어요. 我昨天真的很努力的在游泳。 이 수영한 얘기를 왜 여기서 해? 你干嘛在这里讲你游泳的事情啊？ 아, 내가 어제 잤어. 왜? 我昨天睡觉了，怎么样？ 키키 갔어. 我去 Kiki 耶， 역시 디왕. 好好吃哦。 야, 제가 오늘 든 생각이 저희가 3일 동안 공연을 했잖아요. 今天我突然想到一件事情，就是因为我们表演了3天的时间嘛。 근데 첫째 날 공연하고 호텔에 가니까 또 여러분이 너무 보고 싶었고 第一天表演结束完以后回到饭店，真的好想念大家。 또 어제 공연 끝나고 호텔에 가니까 또 여러분이 너무 보고 싶은 거예요. 昨天表演结束以后又回到饭店，又很想念大家。 그래서 오늘 공연 끝나고 또 호텔 가면 여러분이 또 보고 싶을 텐데 所以今天表演结束以后回到饭店，一定又会想念大家。 이제는 슈퍼쇼 6를 기다려야 되니까 现在呢，就只能等 Super Show 6啊。 굉장히 좀 슬프더라고요. 所以呢，就突然觉得很悲伤。 여러분 그래도 저희가 자주 오진 못하지만 지금 이렇게 자리를 꽉꽉 채워주시는 것처럼 또 기다려 주실 수 있죠? 虽然我们不能够常常来，但是就像今天一样，大家就是座无虚席的，可以再等我们回来吧。 저희가 사실은 정말 저희 이렇게 활동을 오래 하면서 我们活动了这么久， 이제 조금은 불안한 마음이 어느 정도 있는데 其实是有一点点那么不安的感觉。 대만에 올 때는 여러분들 덕분에 항상 정말 큰 믿음이 생기는 것 같아요. 但是来到台湾呢，因为你们，所以我们会产生了很大的信心。 이번에도 정말 많이 느꼈습니다, 여러분. 这次我也真的是有很深刻的感受， 너무 많이 고맙고요. 真的非常的谢谢你们。 자 이제 멸치 씨 그러면 네. 体育， 멸치 씨또 호텔 가면 팬분들 우리 앨범 보고 싶잖아요. 네. 那你回到饭店以后，不是又会想念歌迷朋友们吗？ 우리 지금 이 시간을 우리 사진으로 남길까요? 那我们要不要用照片把此时此刻？ 한 시간 전부터 카메라 해주시는 분께서 기다리셨어요. 其实啊，刚刚啊，那摄影师啊，已经在那边 stand by 1个小时了。 내일 전에 제가 말했다가 네. 끝나고 한다고 전달 못했어요. 在 Marry You 之前，我跟他讲了，结果呢，我没有传达到说要结束以后才要拍。 자, 직접 우리 사진 찍을까요? 那我们要拍照吗？ 여러분 그럼 그 카드 다 들고 찍을까요? 那我们一起把那个手卡举
举起来拍照好不好？ 어제 걸로. 拿昨天的， 차이 확 좋아. 네? 彩虹很好。 开玩笑. 하나, 둘, 셋 하면